이상해. 이 공원에도 낭이가 있구나. 길낭이가. 아휴, 너도 보니까 나이가 얼마 안 먹은 것 같아. 배가 많이 고팠네. 아, 눈치 보지 말고 먹어. 아줌마가 너 밥 다 먹을 때까지 시켜줄게. 시켜줄게. 아우, 먹어 먹어. 먹어. 아우, 잘 먹네. 배가 많이 고팠구나. 아줌마가 이렇게 갖고 다니니까 너를 주지. 눈치 보지 말고 먹어. 싹싹 닦아 먹어. 배고프다. 안녕하십니까. 안녕하십니까. 감사합니다.